nine. Hey. Yes, you on. No. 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 Be a mo. Be a mo. You are part of all. Be a mo. That you more part, say talk holy. Say back we. You don't make you get in charge of the.เราก็ตัวนี้จะมูใช้ป่านะใช้แกล้งชอเจ้าละมูใส่ตอกคนนะวิยาเตี๋ยมัวเต็งก็เตี๋ยมัวมัวเตี๋ยเหนียเตี๋ยจีเตี๋ยกูตีโตใส่เก๋เออหัวจีมัวเตี๋ยป่านะเจ้าละวัวใส่ตอกเตี๋ยกูตีนังจ่าลีเก๋ยันเล่นแต่หนูน้องเออยังมูยอดีเป้าเปล่าได้นะเปล่าได้ป่านะในจะในจะจะเสนอดอกไม้มือยอเขาตลาดไปซันสังสินควงนั่นเองไปซันเช็คกี่รอบแต่ตลาดช่วยอ่ะจอดยังดอกไม้มือใช้ยอเปล่ายังไม่คุ้นอยู่เสนอยอดตัวสังหวะยังนั่นน้อใจช่วยนะจนตู้จีจะยังเออเจหัวแต่นี่เปล่าวะยากหายนะก็โตมันจีจีที่ไหนจู่มาร์เก็ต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 คุณสวรรค์จะไปยังให้รู้เราจะใช่อ่ะเพราะเคยเสียเพราะเราจะซ้ำเลย V V go to market market คนสวรรค์จะไปให้มาให้มาบ้างอ่ะคนสวรรค์เนาะใครอ่ะจะจะจะใครจะคนสวรรค์เนาะคนสวรรค์มาจะจะจะบ้าไหมพูนสวรรค์จะบ้าไหมสังขวะสังขวะเสียงขวางเสียงขวางเราจะใช่อ่ะนี่คุณเนี่ยตัดตาเลียเลยก็สตอเจียวให้ไหมใครไหมฮะก็สไลเจียวอยู่ปีแล้วเราอยู่ปีแล้วเราอยู่อาจียามีอ่ะยามีก็ยามเดี๋ยวเดินดิเชียงอ่ะเพราะใครกูต้องเป็นสายฮาลูที่กังอ่ะเพราะว่าใครกูฮาลูมีก้าวนะมะไอ้นะเอ้ยเชตเชตโซนะเฮ้ยจุดหลักจะมาย่ามูนะจะมาย่ามูนะจะมาย่ามูนะนอนเลี้ยงดูสังขวานสังขวาเช่าชัวสังขวาเช่าชัวนะมาดอกพี่ดอกพี่พี่เหรอมาเลยเออไปจะมาเฉาไปมันกี่ชิบโอ้เฉาต้องดาวอย่าคือเท่าอย่า one two three four five six seven eight nine ten eighteen, nineteen, twenty, twenty-one, twenty-two, twenty-three, twenty-four, twenty-five, twenty-six, twenty-seven, twenty-eight, twenty-nine, thirty, thirty-one, thirty-two, thirty-three, thirty-four, thirty-five, thirty-six, thirty-seven, thirty-eight, thirty-nine, thirty, thirty-one, thirty-two, thirty-three, thirty-four, thirty-five, thirty-six, thirty-seven, thirty-eight, thirty-nine, thirty, thirty-one, thirty-two, thirty-three, thirty-four, thirty-five, thirty-six, thirty-seven, thirty-eight, thirty-nine, thirty, thirty-one, thirty-two, thirty-three, thirty-four, thirty-five, thirty-six, thirty-seven, thirty-eight, thirty-nine, thirty, thirty-one, thirty-two, thirty-three, thirty-four, thirty-five, thirty-six, thirty-seven, thirty-eight, thirty-nine, thirty
มอ้อน้องมันน้อผู้พ่อจะเลี้ยงผู้ชิมของน้องไปเลยเป็นเจนายอกHello, Balo. You got that sandal, right?
kìm nó ta kìm để cho chị vó đấy mà không chờ mình nhỏ mà tao thịt kia chị chọn tao cũng có phải không thế thế đó là ui dạ chứ to to đấy hả à cũng cũng nhảy cho xuống này lót chỗ này rồi cho xuống mua này rồi lót chỗ mà sao nó ít sát chứ sao anh to rồi xuống không nè bây giờ sắp bị thêm một khánh ở bàn to hắn sủa con chịu không câu thịt tiền cho chính năng phô cho khán giả là sao tao sợ tế tuông không câu sắp lời chào chị chào tao bé một say rồi tạm chào có một kho gì nó có tôi chỉ chụp bọc cá mốc bảo mà lẹ có thứ bọc bươi lẹ cái nhô cưng cầu lên nè là chưa là tốt với tiền nó mà dù là xả thâu thì thế nè chị đâu một sẽ xếp bóng hoa cho hơi gì hỏi được tao nè cứ sau này chị ưa vào chị giữ sĩ nha cái nó mà chị giữ sĩ cho đi cho sĩ thắng rồi thế thì chị vừa là cái mô nó mất cha mất cửa mất ti tao sẽ dù gì chỉ mua họ cho lừa họ để chị chết cha mua thiệt ô bà lên không chồng mà không cổng đâu tao cho nó gì tao xả lại tiếc không chờ xuống câu thịt tiệt chị ơi bên mơ thì mình sẽ chị ơi cho các bò thì mình ăn sổ sao cái gì tôi tư tôi nói chuyện của tôi mình sẽ chết của tôi sẽ nâng to chả to không có bao nhiêu tên áp vào tỏ nè có nhiều tư tư rất nhiều tư tư đó tư đó đúng không tư đó tư lý à này có bông lý à tư tư lý hay chị chua chân chua tư nó cái bao tư nó tư nó nè tư nó đi đông cao nè mẹ mò nè tụi nó nó hại đi đâu rồi luôn bà bộ à chọn luôn bà nè chọn luôn bà nè của tụi nó đang dịch xuyên nữa các bạn nhá ở tụi nó nó chết chưa bây giờ bán chết chưa chị yếu mấy chị yếu giờ dùng bàn nữa bây giờ sao sao luôn bà nó chỉ chết chưa chỗ có kỳ thầu đó, bỏ chỗ con gối chỗ vào đằng ấy, thì nó vào đây sẽ đúng vắng ấy. Ít đây ít sành chi, chúng nó bài, để bỏ bùi vào để nó đỡ vỏ đấy. Ít cho cho chỗ lên điều nó là cái này cho nó dùng màn gì hết nè. Chỗ trong kia cho chúng nó plot về ocean tơ. Nè. Chị sẽ bùi vô chân nha, thật tôi có hay tôi tôi nhớ tôi nè. Ui nó chứ mà chả bà tôi nè. Tôi nè. Bà chê lấy lấy lốc cơ cho chân bà trước rồi nè. Chúng có ai đang có một chút chơi này không? Chưa đâu, nó không đâu. Bạn đã có bài mà. Chị sẽ có xua nữa. Ở chết đi, tôi hỏi nè. Chị ơi, của tôi mình xe, mình nhận xe sao ở trong bàn à? Ngộ lắm bàn nữa, thế nè. Ơ, cô dưới lúc còn bỏ ra của tình dịch xe nè. Chà chú mô chào trong câu liều. Thì xe mà nhá, tao còn bỏ chê. Trong trời tít thứ ấy. Chúng lũ ấy đất đa, lên liên thử chê. Sở dở chê lũ cỏ hông quá. Trong câu liều.
จะหมดช่องเลยต้องก้มทำอะไรยากตลาดไปซานเออรอกึ่งเกาเรือนู่นเราไม่ยอมเปล่าหรือตลาดไปซานอ่ะปะที่เรื่องเกาปะมามันต้องเชื่อยาเลี้ยวเขาจะน้อยยิ่งเลยเปล่าอย่าหรอจะจะก้นสีช้อล้วนเลยนะอย่าชิชช้อฮะอ๋อต่างยองต้องเตี้ยเลี้ยวย่อข้าวหุ่มเอาเลยเหลือนั่นนะตัวเท่าไหร่ตัวนั้นแสนสิบพันนั่นแหละตัวนี้ตัวซ่าดีจังเนาะตัวนี้ตั้งติ85เป็นตัวใหญ่ตัวน้อยอ่ะตัวนี้ตัวกลางตัวนั้นแหละตัวใหญ่นี่ตัวน้อยแล้วนี้75,000ตัวน้อยหุ่นจะกี่ล้อเลี้ยวอันนี้ละแสนป้ายอันนี้ละแสน60,000ผ้าสุดอันนี้จะมีโซ่หมอนโซ่หมอนกอดพร้อมเพราะกี่เท่าการของเขาอ่ะเออเราต้องมาเลี้ยงก็เที่ยวแล้วสิกี่เที่ยวแล้วโอ้แต่เราได้ชิลเล่นแน่หรออันนี้เท่าไหร่เป็นเท่าไหร่แสนสิบเอากระดูกได้ง่ายนะแต่เราละเลี้ยงพ่อแต่เราชอบอันนี้นะว่าจะมีนี่ถูกละแสนเนี่ยเพราะก็ฉันนุ่มปัดโตโตนะเนื้อเสร็จฮะจะโตนะจนน้อยแต่ชิจันน้อยไม่ไอ้ข้างในจันนี้ติงเป็นเท่าไรแปดสิบห้าตัวใหญ่ดิตัวใหญ่เนื้อเสร็จติงโอ้ห้าจังได้เต็มไปแล้วโอ้บักกี้เดี๋ยวเหลียวสี่คุณยังเด็กน้อยเลี้ยวนอสอวดทุกคนด้านหลังกูปนิลามากอยู่ต่อได้เป็นปุ๊บเตี๋ยสอแต่ชอจะนั่งกี่เจี๊ยกันเลยล่ะจะนั่งดักช้าจะนั่งช่องพองจะนั่งกี่เจี๊ยอะไรอยู่จะพึ่งยินนะพ่อจะนั่งร้องก็มาพ่อยกชีเขาอยู่ในเด็กบ่อนะพ่ออยากจะสีร้องก็เนี่ยจะสีชมก็ใช่เอาทานแบบป้าไปดอกมาซื้อไว้เนี่ยซื้อไว้ครับซ้ายเองสีแค่ซื้อไว้แมนสีชมก็ไม่ใช่แล้วก็แล้วก็เอ๊ะไหนตั้มแล้วนะตัวป้าเจ๋วเลยเหรอตัวน้องเมย์ที่ชั่วตัวนี้อ่ะบ่เขาเต้นตัวน้อยอ่ะตัวกลางอ่ะตัวใหญ่ไงตัวใหญ่สุดอ่ะตัวใหญ่เลยค่ะเท่าไหร่น่ะติดตามนานๆเอ้ยสี่มันนี่ค่ะตัวนี้เอาตัวใหญ่สุดตัวหลอกยังไงฉันจะจอดีเจ๊เรื่องของอะไรอ่ะฉันจะจอดอะไรบ่ฉันจะสอกเกอร์เลยฉันจะตีก็ได้นะจอดอะไรบ่ตอนนั้นปลอกทอก็ปุ๋ยเจตากีเจข้องเจาเจหลอกตาเลยอ่ะน่าบอกน่าไหนเหมือนช่างแต่น่าบอกไหนลอยน่าจะมองลอกน่าไม่เป็นผู้หญิงน้อแต่เราก็ไม่รู้ว่าไหนจะชงสุนัขสอเตี้ยเอามาทางพี่ไหมเออมาที่บ้านกันมันจะดีกว่าจะนอนรอจ่ายสีชมพูเลยอ่ะได้ฉันไม่สีได้ไม่สีได้สีอื่นสีนี้ดอกน้อยดอกมาพิกก็ได้ตอนนี้มาจะไปชิมว่าจะสีชมพูเนี่ยจะสีตัวน้อยใช่ไหมจะสีคือตัวนี้นะแม่บ่มีตัวเนี้ยว่ะเออไปเดี๋ยวตัวนี้ตัวนี้เลยนี่ก็คุณชมฮะก็อะไรบอกก็จะน้อยมาซัดไปสีนี้สีแดงเนี่ยบอลตัวนี้ตัวเท่าไหร่ได้แล้วสุดแล้วที่จะหักตัวนี้เจ็ดสิบเก้าเขาหล่อเลยจ้าเราจะต้องชุนล้อไปทางนี้ด้วยเนี่ยเดี๋ยวเสียไม่รู้หรอกอืมเส
行了，就到我了。对对对。你那就黑了，这么就行了嘞。啊。往里面那个。啊。往里面那个，那不管你啊。要得，等我们弄好。เราได้แต่ก็เอาซี่ที่เราก็ปฏิบัติเดี๋ยวน้าอันนี้เลยอันนี้เด็ดเด่นจังเลยอ่ะเออปฏิบัติเราซี่เนี่ยนี่แหละถึงจะหลอกหลอนเนี่ยคุ้มเย็นมุ่งเบื่อเลยเออฮึฮึฮึน่าจะไหมเนี่ยเย้เด่นจุนจ๊อกก็ใช่คุณรุ่งโก้เพื่อนจุนจ๊อกงานแท้อันนี้อืมนี่เป็นเพื่อนสละเนี่ยแล้วหรออันนี้เนี่ยมึงรหัสมึงก็ได้เอออย่าพูดแต่น้องชั่วโมงมึงคอยเจ้าบอกที่เตรียมมาไม่ยังมาถึงจะตกใจเนี้ยไปนอกมาหมดกินจัดจ้องมาหมดเจ้าไอ้ที่ชั่วโมงฉันเนี่ยถ่ายไปไหนมันนอกแดงได้ตอนจ้องแน่ยกหมดนี่ราคาเท่าไหร่พันสิบสามพันบาทตัวสี่สิบก็มีไปจ้างหน้าที่ช่วยฉันได้เพื่อนแล้วยังไม่จอดรถกับเขาใช่ไหมคุณต้องทำอะไรก่อนคุณหนุ่มชี้เขาเหรออืมใส่ใส่จมมันเนาะคู่เลี้ยนเนาะนี่เป็นคู่อ่ะย่อเก่าลูกตอนจังย่อคู่อีกคู่เลี้ยนเนาะโอ้ยนะจังกูจะส่งเนี่ยเออตัวจะทำให้หมดเตะปุ๊บมาหม้อสุดบุกก็อย่ามาทำนี่ล่ะนี่เป็นคนเดียวคุณเอาไปอยู่ไหนคุณหน่อยคุณจะปูตรงหัวเอาแดงเอาซิปด้วยคือเราปูตรงก็คือแค่มาไม่ได้คุณอาจจะเลี้ยงให้พวกตอนนี้เราคู่เดียวไม่ใช่แต่ตอนนั้นเดี๋ยวคู่สีอืมแต่นั้นสีม่วงต้องก่อนนะอ๋อมาขอถอยน้อยๆฉันก็ปุยหลาท่านคุณก็ปุยเหนียวคุณก็ใส่ชิ้นก็อยู่ชิ้นรังก็คุณมาโอเครองเท้าคุณไหนอืมเราคู่อ่ะคู่จ้าเออน้าหมองพาลงมาให้เงินตกโอ้โหอะไรนี่ผมมีคู่อะไรนี่คู่อะไรนี่คู่อะผมมีกระยาผมมีกระยาอันนี้ผมมีคู่รอดแล้วจะไม่เป็นที่น้ำตั้งที่มีเลยคุณมีเราเอาเลยเราต้องคู่กับตัวเราให้แม่หนังคู่เดียวแล้วเนาะเหนื่อยมากเลยคุณต้องรอหนึ่งตีต่อจะรู้เหรอชิมกุ้ยเจ้าเลี้ยงต้นจ้ามาอย่างเออเดี๋ยวมันก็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 เดี๋ยวเราต้องใช้อยู่หรอเราปอกก้านย่อปอกก้าปืนนะเราจะอยู่นั่นลุงอยู่ลุงฮันหรอฮะลุงอยู่ลุงฮันเนี่ยยกขึ้นเนาะสีที่ช่วยจงก้าวฮะน้องตุ้ยจงเนี่ยลุงนั่นน่ะเออลุงจงเนาะเออเอาลุงน้องจงดูลุงเออสีอะไรเดี๋ยวชิมดูเอาเอาสองสองตัวนี้เหนียวเหนียวชาแล้วเหนียวฮะเอาตัวสีเขียวอีกจะอันแล้วนั่นจิตเป็ดเขาดีนึงสิบแล้วก่อรู้ตอนจ้องก่อรู้ตอนจ้องเจก่อร่างแค่สิบคนอืม
ก็เลยเจ๊แล้วไม่เอาไม่จอดรถอ่ะเจ๊ก็หลังกันหรอกอืมเตือนเป็นเงาชิ้นใหญ่ใช่ไหมโอ้ยนี่จะตอนจงได้ดักชาวมาจงติดเตียวโอ้พออย่างนั้นเป็นลีน่าหรอจานนั้นรุ่งก็รู้เลยอ๋อตัวนี้ก็แม่นมั้ยท่านกระเสียสีนี้นะบักสีนี้เฮ้ยผมเห็นอยู่ฮันกันเลยโอ้สีนั้นรุ่งก็นะกันเลยกันเลยมันจะเชี่ยวอ่ะอย่าอย่าฮันกระเลยตัวนี้เท่าไหร่15ตัวนึงยาว5เมตรจังเลยเป็นเด้ยชิ้นเหมือนเจ๋ยใหญ่เด่นนะเจ๋ยปุ๋ยเปล่าอ๋อชิ้นเหมือนเด้ถ้าได้ตัวน้อยมันจะตัวนุ่ง53แล้วมันมีได้ยาวไม่8ถึง2เมตรก็น้อยขนาดชิ้นปลายจ้าเออพ่อของชิ้นเหมือนเด้จ้ะชิ้นเหมือนชิ้นเจ้าแม่เอาตัวนี้เลยนอนได้สักคนเดียวยาวนะ5เมตรก็นี่มั้งครับตอนนี้นะครับตอนนี้นูโดตอนน่ะเจอยู่แต่น้องอยู่ปุ้ยลายลายหมอชาวเตี้ยชิลาเอาโนได้หมอเอาได้ก็มาชาวไม่ได้สีเขียวนี่หรอสีเขียวนี่สีทำไมเป็นสีฟ้าน่ะชาวสีเสียไม่ทำงานเป็นสีเออเอาตัวนี้แล้วเท่าไหร่1,500ตัวนึงนะคันทาวเปลก้อนน้อยเป็น1,300ความซื้อหลายเลยดิ145,000ค่ะ140เด้อเอาตัวนี้เลยเอาก้อนเดียวตีก้อนเดียวโอ้จ้าโอ้จ้าไม่ใช่ไอ้จ้าปตุนทันยิ่งยอดเชียร์ชี้แม่เจ้าโจ้ลี่ถ้าจ่าโจ้ลังเปื่ออืมจันกิชีนะยาสั่งยาปอกจอนเสียงเราเป็นก็สวยท่านก็ใส่ชิ้นก็ตัวยาวเยอะได้ป่าใช่ไหมอ่าจะนึกยุ่งเชียวเลยอ๋อเขาอยู่ไอจีหายไม่อยู่เขาอยู่ไอจีต้องอยู่ไอจีหยาจีใช่ไหมเหยาตื้อก็อยู่รุ่งบันจักน้องแล้วย่าเป็นดังอ่ะอยู่ในตันเสียงไม่รู้เรื่องอะไรเลยเปลี่ยนไหมขอเขาอย่าเปลี่ยนเราตัวเลยอ่ะนี่นะใช่แม่เราก็จะเชลล์อ่ะนี่ยงก็ตายเลยอ่ะงามมืดเราตึมสองแม่เลยนะงามมืดเลยสองแม่เลยจะเอาก็แล้วเก่ารู้ซะตอนนี้ไปทำแล้วมันคุ้มหนักแต่ร้องตัวตาเลยอ่ะเออเอาคุ้มหนักแต่ก็เอาคุ้มหนักแต่เป็นแบบนี้ก็ยังได้โอ้อยู่อะไรตอนจังเด้อตัวใช้กูเด้อที่เตาชะปื้อโลเออก็เสียจงเก่าด้วยก็ป้าจ้าถึงมันจะหาจีหายจีหายไหมฮะก็อยู่จีสักครู่มาหายไหมมาอยู่จีแม่กูอยู่ขอนอนนะป้าก็ป้อนหลุดเลยก็อยู่จีอ่ะแม่แม่อยู่บ้านเหรอเหรอก็เจอกับตัวเหรอก
ก็จะ happy birthday ละก็จะ happy birthday ละยูรู้ happy birthday ยายูรู้ happy birthday to you ก็ยังเงียบไปยายูรู้ก็ฉันเล่นจริงจังก็เหรอเด็กก็เล่นจริงลูกเนาะอ๋อไม่มาอยู่เจ้าก็ไม่อยู่ป่าแต่ไม่มาเจ้าก็ไปอยู่นะมันจะก็ไปรู้ happy birthday จะก็นะมาอเลียเนี่ยนะมาก็มาสักกว่าก็ไปอยู่รู้กูเตี้ยนะตาเสียครับกูแล้วพ่อจะแช่จ้ะไม่เอามาอยู่รู้กันนะเซ็นซ่าเจ้าเจ้ามัวชอบเช่นพ่อจะนอนไม่อะเดี๋ยวป้าเขาช่วยได้แล้วก็รู้อ่ะอีน่าชิลูชิลูอ่ะเนี่ยอยู่รู้ Happy Birthday เนาะตาเอตัวโจตัวดูลาเริ่มบนนั่นนะกี่เกินเกาเลยเหรอพ่อตัวโจแสนตัวนู่นเหมือนเดิมก็รู้จักคนนั้นนั่นนะก็ผมช่วยรู้ตั้งแต่เช้าเฮ้ยมือโยกเมจโจเมจโจสักคู่กินเยอะเถอะจำหมดเถอะก็เหนียจีน่ะฮะอยู่บ้านเออออมบอกบ้านนึงก็ปวดใจนะคะบาดหายนะหลับไหลอาไปอันนั้นไม่เท่าไหร่ยังมีอยู่รถนะอันนั้นไม่เท่าไหร่คิดดูสิกายอะไปอย่าเลยครับไปเส้นนี้เลยไปขอบใจขอบใจฮัลโหลนี่อยู่รถบ้านนะพ่อก็นี่อยู่ก็ได้ขอหนักผมมานะไปช่วยหนักบ้านให้ตายกันนี่อยู่รถบ้านนะเจ๊มึงอยู่บ้านเท่านั้นก็มึงอยู่บ้านละไปก็กูอยู่ไรล่ะอยู่เอาลุ่มบ้านซื้อๆเลยเนาะไปแต่นะไปแต่นะก็เหนียวรู้ตื้อเหนียวรู้ตื้อแม่เหนียวรู้ตื้อแม่ใส่ฮะแม่รู้ตื้อเอารู้ตื้อตัวเตะฮะก็เหนียวรู้ตื้อรู้ก้อนละแม่เหนียวน่ะยายแม่ยายนั่นที่ยังก็ยาวชิ้นชุดน่ะเอาตัวสีเขียวนี่เลยตัวสีเขียวอ่ะสองพันก็ได้อยู่ปะรูปได้ที่น่าได้ค่ะสองพันเนี่ยได้ป่ะปวดออกหนึ่งอย่างก็เลยป่ะเหนียดเดียวอย่าแก้นอนตอนเหนื่อยนะน่าจะเอาไปเลยนะเออไล่ไปย่าไปลงเชียร์ไม่เจ้าไหมได้แล้วไทยหกก่อนเออแล้วเจ้านี้ล่ะขับใจนะมาเนอเหนียดเตี้ยเลยอ่ะไอ้ว่าเจ้าไหมอ่ะไอ้เจ้าไหมแต่รอก่อนนะเดี๋ยวก็เหนียดต้องบันนั่นน่ะก็เจ้าเนี่ยนะมะก็เจ้าเนี่ยนะมะขับใจนะของเนาะขับใจนะก็ประชงเชียร์เจ้าแม่นะมะก็ช่วยมองบ้านทุกคนนะมะไอเหนียดเตี้ยวเดินพ่อจะสารลอยเตี้ยวเดี๋ยวจะเหนียดตามบุ๋ยตกเขยดีจริงจริงจะต่อเท่าจะไม่เจ๋อหรอมันสาวชีช้าเนี่ยน่ะมาพูดสักต่อยก็เหนียงจนชัวร์นั่นได้ปะน่ะนุ่งจำบันที่กันเจ
ฮัลโหลน้องยามบานจิกเกอร์ถามพี่ซอยอ่ะเราเชื่อฮะฮัลโหลไฮโอโจโรโพเจแม่แม่พี่จิตเจน่ะพ่อโอโจน่ะป้าตุ๊กก็จังอยู่วะเรื่องบ้านบ้านก็แม่ย่าเทียเนี่ยเตี้ยเลียร์งานของทิพย์ปอกยกกับเธออย่างเอาเนี่ยบ้านเนี่ยเนี่ยไหนท้องน่ะเออนั่นแหละก็กลัวเรื่องมันอยู่กับเราสิ้นละก็มาคิดดูคิดเตี้ยอะมึงตุ๊กตาเนี่ยจิกายัวจิกายัวเนี่ยโยตูเดี๋ยวลุงบานซื้อลุงบานซื้อจะหมดเดี๋ยวปุ๊บเจี๋ยเดี๋ยวช่างเจียวไม่เมาเดี๋ยวแต่เช้าหน่อยช่างเจี๋ยเลยในดัดดาเจี๋ยงจวนจีมูโตแต่ก็จะก็จะมาอย่างเดียวว่าจีมูจุนว่าหน่อยเจี๋ยงโอชิเฮียไม่ยากลากีลูเชียสาโลยากูจุดซึกูจุดซีนินดาไรกูดีไม่ยากสักก่อนนะก้าไม่ชักกว่านะโอเลียชักกว่านะเลียชักกว่าเลียเนี่ยเลียเนี่ยเลียจีนะจะมึงจะติ๊กเตี้ยนะเดี๋ยวก็ต้องที่อีนะรับจ้องนะหาจะต้องที่อีใช่บอมบ้านนี่ยังก็ใช่อ่ะเห็นเด้อจะไม่พูดยืดเสียเด้อก็โจ้ด้วยเนี่ยเชื่อจะโจ้ก็หนึ่งสิ่งที่มึงอยู่ป่าเจ้าคอตัวปุ้ยเที่ยวช่วงนี้เจ้าใช้เสด็จเนอร์อย่าโตแต่ช่วงนี้เจ้ารอเนี่ยเจ้าใช้หาซะสายเจ้าเที่ยวมัวจิตซัวจิตซีอยู่นั่นเป็นมีข้างนะจิ้ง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 จิ้